హాయ్ ఫ్రెండ్స్, మీ ఇంట్లో చిన్నపిల్లలు ఉన్నారా? ఈ సిరప్లు కంపల్సరీ మీ ఇంట్లో ఉండాల్సిందేనండి. పిల్లలకి తరచుగా జ్వరం వస్తుంది కదా, అలాంటప్పుడు ఈ సిరప్ పడితే బాగా పనిచేస్తుంది అనమాట. అంతేకాకుండా కడుపు నొప్పితో పిల్లలు బాధపడుతూ ఉంటారు, అలాంటప్పుడు నిద్ర పట్టదు. ఆ సిరప్ పడితే బాగుంటుంది. ఓమికైండ్ వచ్చేసి పిల్లలకి వాంతులు అవుతూ ఉంటాయి, ఏది పడితే అది నోట్లో పెట్టేస్తారు. అంతేకాకుండా విరోచనాలు కూడా అవుతుంటాయి, ఏది పడితే అది నోట్లో పెట్టేయడం వల్ల. అప్పుడు ఈ సిరప్ దగ్గు జలుబు వస్తుంటాయి కదా తరచుగా, అలాంటప్పుడు. అంతేకాకుండా ఒక్కొక్కసారి కళ్ళు దురదగాను నొప్పిగాను ఉండి ఏడుస్తూ ఉంటారు పడుకోకుండా, అలాంటప్పుడు ఈ డ్రాప్స్ అనేవి బాగా ఉపయోగపడతాయి అన్నమాట. ఈ వీడియో మీకు నచ్చింది అనుకుంటున్నాను. నచ్చితే సబ్స్క్రైబ్ చేయండి, లైక్ చేయండి, షేర్ చేయండి. థ్యాంక్ యూ ఫర్ వాచింగ్ దిస్ వీడియో.